용자TV. 좋아? 좋아. 네. 저희 티켓도 잠깐 빌려서 포도 과자랑 아이스 아메리카노 한 잔 샀어요. 자, 안녕하세요. 반갑습니다. 용자TV의 용자입니다. 안녕하세요, 옹예입니다. 네, 반갑습니다. 이제 벌써 12월이 막바지에 이르렀습니다. 크리스마스 지나고 이제 진짜 이거 영상 보실 때쯤면은 1월달 새해가 밝았죠. 21년 새해가 밝았을 때일 텐데요. 여러분들 새해 복 많이 받으십시오. 새해 복 많이 받으세요. 네, 새해 복 많이 받으세요. 어떻게 해야 돼? 새해 복 많이 받으세요. 자, 오늘은 우리 용욱이랑 함께하는 날이 아니라 오늘은 새로운 다른 캠핑카를 갖고 캠핑을 갑니다. 영상이 이미 올라갔을 테니까 어떤 영상인지는 상단 링크를 통해서 확인하실 수가 있으니까요. 그 리뷰를 통해서 제품 구경하시면 좋을 것 같고요. 새해 첫 스토리 영상이니까 재밌게 시청하시면 좋을 것 같습니다. 자, 저희는 아직 재밌어요. 재밌게 시청하시지. 저희는 아직 과거에 있어요. 아직 12월 달입니다. 네, 여러분들 잠시 후에 뵐게요. 이따 뵐게요. 혼자 여름이시네요. 당신에게 겨울은 시원한 여름이지. 오, 또 붙여요. 뭐가 많네요. 내가 렉선 스포츠 우리 용욱이가 지금 변화하고 있잖아. 관심을 되게 많이 가지시죠. 앞으로도 또 변할 게 많잖아요. 추가될 것들이 엄청나게 많기 때문에. 많아요? 엄청납니다. 진짜. 신발 화장실도 오고 하면 신발 화장실도 세팅해야 되고 하니까 저희가 이제 그 고양이 신발랑 같이 또 여행을 같이 할 거라서, 고양이는 영역 동물이기 때문에 자기가 계속 있었던 공간이 중요하거든요. 고양이랑 같이 생활할 수 있는 공간, 집처럼 생각할 수 있기 때문에 계속 이제 애한테 이제 적응의 기간이 필요해. 걔는 사람으로 치면 혈액형이 아마 O형일 거야. 성격 너무 좋아. 적응력 갑. 적응력. 그러니까. 그래서 지금도 이제 사실 영상으로 보여드릴 수는 없었지만 캠핑을 가기 위해서 지금 한 3주 정도 동안에 계속 이제 간간히 데리고 나와가지고 차에서 한두 시간 놀다가 다시 들어가고 그렇게 하고 있거든요. 처음에는 되게 막 어색해 하더니 지금은 아주 난리도 아니에요. 정신사나워. 돼? 이렇게? 응.
자석 없어도 그냥 그렇게 하면 되겠다. 됐어? 이렇게 큰 돌 있다. 어? 큰 돌 있어. 와. 도킹했어. 화목난로. 화장실이랑 아이다 둘 겁니다. 어디? 여기. 하이. 화장실 여기다가 놓으면 될 것 같아. 모서리 쪽에. 이렇게 놓으면 됩니다. 와, 예쁘다. 이 세 개 중에 하나가 갬성하고만 탑뷰 카페2가. 일단은 화목난로부터 피워보도록 할게요. 지금 도킹 텐트를 일단 설치를 했으니까 부탄가스부터 끼고, 그리고 차 안에 며칠 전작이 나쁘진 않을 것 같아. 이것도 넣어보려고요. 불쏘시개가 딱이더라고. 나 내보다 이게 더 나은 것 같아. 일단 무시동 히터부터 켜야 될 것 같아요. 됐네. 온이라고 나오네. 강 가다 보니까 벌써 달도 떴어. 저쪽에 한 팀이 더 있어요. 근데 저 불 보이시죠? 네, 나머지는 껌껌합니다. 조용하고 굉장히 좋아요. 자, 일단 무시동 히터가 이 바닥편에 이걸 들쳐내면 밑바닥이 있어요. 이쪽에. 네, 이쪽에서 배관이 있죠? 열기가 나오게 됩니다. 소음은 비슷한 것 같아요. 무시동 히터 매립했을 때 소리는 비슷한 것 같습니다. 하단 부분에서 소리가 나는 거 보니까 소음은 좀 비슷해 보여요. 차돌 된장찌개부터 먹을래? 아니면 감자짜글이부터 먹을래? 뭐라고? 차돌 된장찌개. 밥 먹을 거잖아 어차피.
띠로리 네. 칼을 안 갖고 왔네. 이 뭔 개소리야! 아유 해. 오늘의 메뉴 차돌 된장찌개, 준비물 된장찌개 양념, 차돌박이, 두부, 또 뭐 있어? 양파, 파 입니다. 나오해 입니다. 하여튼 준비물 이렇게 완벽하게 챙기면 뭐하냐. 칼이 없는데. 햇반 안 하고 밥도 오면서 해가지고 왔는데 차 안에서 밥 냄새가 솔솔. 너무 장시간 보온으로 해놔. 노래졌어? 밥이 노래졌어. 불은 언제 붙나요? 자, 지금 불을 열심히 붙이고 있는데 요즘 장작의 실태입니다. 요즘 장작의 실태. 저번에 이제 캠핑 고래 지점에서 제품을 구매했었는데 이번에 이제 고릴라에서도 구매를 했거든요. 근데 둘 다 조금 장작이 사장님들께서 얘기는 고래에서는 사장님 얘기하시더라고요. 장작이 요즘 좀 안 좋다고. 근데 이게 좀 고래도 그렇고 뭐 고릴라도 그렇고 조금 장작이 좀 너무 아쉬운 것 같아요. 그렇다고 또 인터넷이라고 또 좋지도 않아요. 얼마 전에 이제 저희 이웃집 구독자님 무상님이랑도 캠핑 갔었는데 그때 무상님이 인터넷에서 구매를 해가지고 가져오셨거든요. 근데 그거는 고릴라 고래 거보다 더 안 좋아. 심각합니다. 된장찌개. 차돌박이 된장찌개. 불 붙은 거 같지 이제? 응? 불. 아직 멀었어. 물은 얼마나 넣는 거예요? 칼이 없지만 해낼 수 있습니다. 걱정하지 마세요. 자, 칼보다 더 잘 자를 수 있어요. 하나는 내비도 반개는. 이거? 아이 뭐 그 반까지 썰어. 반 썰지 말고. 응, 감자 썰어야지. 감자. 얘도 때려 묻죠 일단. 알았어. 때려 넣습니다. 잘 때려 넣어주세요. 이렇게 넣어주시고요. 감자도 엄청난 기술이 필요한 거예요. 그냥 해낼 수 없습니다. 자, 이런 식으로. 자, 집게하고 가위만 있으면 다 해낼 수 있습니다. 자, 여러분들, 지금 당장 집게와 가위를 들어. 부엌으로 가서 집게하고 가위 드시는 분들 당장 손 드세요. 파. 자, 다음 파입니다. 파도 손 필요하지 않습니다. 집게. 자, 집게를 이용해서 요거. 자, 와이프한테 검토 받으세요. 몇 개 해야 되나? 맞아, 그 2개만 해. 2개만 해요? 알겠습니다. 줄기 하나만 할까? 파란 색깔? 자, 요거 한번. 아니, 걔 말고. 다시 있는 거. 아니, 걔 말고. 줄기 이거. 파란 색깔. 녹색인데 파란색이라고 우기는 사람들이 가끔 있어요. 녹색이죠. 여러분들, 하늘은 파란색, 하늘색이죠. 하늘은 하늘색, 바다는 파란색, 이런 풀들은 녹색입니다. 초록색. 파란색 절대 아니에요. 초록색. 가끔 초록색이야. 녹색 아니고. 이 색이 약하신 분들이 가끔 있어요. 그러니까 혼돈할 수 있으니까 바르게 알려주시면 됩니다. 야, 제대로 파이어예요. 제대로 파이어.
팔팔 끓으면 이제 두부 넣고 일단 위에 오늘 랜턴 하나만 했는데 그래도 뭐 어둡지 않게 밝게 있네요. 굉장히 밝다 근데. 그리고 여기 이제 이쪽에 그 이중연통 활용해 가지고 창문 쪽 개방해서 연통으로 빼줬고요. 여기 좀 불안해 가지고 이렇게 팩으로 살짝 지지를 해놨습니다. 연통이 좀 닿을 수도 있을 것 같아서 이렇게 해놨는데 굉장히 좋네요. 네. 밥은 안 먹어? 냄새 좋다. 먹어야지. 이제 자, 좀. 한잔 하시죠 여러분들. 한잔 하겠습니다. 어씨. 자, 옥녀는 원래 미국산 사올라 그랬는데 국산을 사하나봐요. 미국산이 없었어. 아 그래? 비쌌어 그래서? 이 찌개도 어느 정도 다 되는 것 같고요. 아 그거 들어가는 거야? 대박. 투하. 그거 대박이다. 맛있겠다. 300g이니까. 빨리빨리 쫄잖아. 좋아. 됐습니까? 네. 물 조금 넣을까? 짤 것 같... 아니야, 두부 넣었으니까 안 짜겠다. 나방. 감자만 익으면 돼. 감자 먹어볼까? 문제의 감자. 아직도 사각사각해. 그냥 먹자. 두부는 익었을 거 아니야? 두부는 익었지. 두부에다가 고기를 한번 올려서 먹을까? 맛있어. 밥 달라고 수저 준 거냐 지금? 국물 좀 먹어볼게. 오, 맛있다. 이거 할머니가 해준 햅쌀이야. 올해 11월에 도정한 거더라. 누룽지 있다. 나가 누룽지를 먹어야지. 어미 아까운 거. 어미 우리 할머니가 열심히 농사 지은 딸 쌀을 내가 땅에다 떨어뜨려 버렸네. 할머니한테 한마디 해. 뭐라고? 할머니한테 한마디 해. 할머니 잘 먹을게요. 먹어볼까? 응, 밥만 먹어도 맛있다. 응. 맛있다. 밥이 달다.
감자는 아직 덜 익었어요. 괜찮아, 이 정도는. 그래서 여기다가 넣고 감자도 좀 넣어볼까요? 그리고 두부 해서 같이 밥이랑 이렇게 딱 듬뿍 올려서 맛있어. 우리 이제 안쪽에서 맥주 한잔 하자. 아유, 야, 알겠다. 아, 이거 좋다. 얼굴 빨개졌어. 와. 난 안 먹을래. 맥주 하나. 아이고야. 춥다. 뭐지 이게? 들어갑니까? 이게 이거구나. 들어갑니다. 와, 아, 여기 단점이 간접등등. 들어가기가 힘드네. 들어가기가 조금 힘들어. 당신 뭐 이거는 여자한테 좀 최적화돼. 이거 빼야 되는데. 웹에서 결과를 찾았습니다. 이게 여기는 못 앉으네. 여기 못 앉아. 여자는 앉을 수 있어. 그러니까 거기 화장대가 있지. 남자는 힘들어. 들어갈 수 있어. 들어갔다. 들어갔어. 자, 일단은 공간은 둘이서 누워봐 한번. 둘이서 누워봐 한번? 아니, 누웠을 때 공간이 이렇게 아주 큰 느낌은 아닌 것 같아. 차박할 때 캠핑하는 느낌도 제대로 즐길 수 있고 괜찮은 것 같아요. 그래도 아무래도 이게 그 뭐라 하냐, 원목 이런 거, 나무 이런 거 돼 있으니까 확실히 이제 캠핑카 나 느낌이 이거 더 나는 거. 간접등이 이거 대단한 것 같아. 그러니까 이 간접등도 너무 좋은 것 같고 괜찮은 것 같아. 천장고가 더 높아 보여. 오히려 잘 만들었다. 높인 게 아니지? 그런 것 같지는 않아. 요것만 이제 덧댄 거지. 근데 되게 잘 해놨다. 잘 놨고, 그리고 이제 깨알인데 열 때 이제 이렇게 하면 열대. 뭐지? 그거 이게 다 떼기는. 닫혔잖아. 열 때는 요거 이제 당기면 돼. 그러면 이제 이렇게 열리는 거야. 짱이나. 이렇게. 여기도 이렇게 커튼 이렇게 있어가지고 해줄 수가 있고. 아이언맨 심장 같은 불 뭐 켜봐. 이것도 쓸 수 있죠. 빡! 되게 좋아요. 아이언맨 심장이 2개나 달렸네. 그리고 여기가 제일 낮은 공간인데 머리 공간이 없어요. 저는 이제 181인데 이 정도 나오고요. 여기 안쪽으로 들어오면 그래도 천장고가 굉장히 높습니다. 괜찮은 것 같아요. 그리고 요 리모컨이랑 이런 것도 있었을 건데. 발냄새. 발냄새. 이렇게 누워서 TV를 시청할 수가 있죠. 이렇게. 자, 이렇게 이쪽에 꽂아주세요.
서리가 좀 내려서 텐트 위가 이제 하얗게 서리가 내렸네요. 간밤에 정말 잘 잤고요. 여기 원래 한 팀이 더 있었거든요. 근데 간밤에 가셨더라고요. 그래서 지금 현재는 저희밖에 없는 상황이에요. 조용해서 좋네요. 네. 일단 오늘 핵을 좀 급하게 여분만 챙겨오다 보니까 좀 하나가 좀 부족해가지고 여기는 돌멩이로 그냥 챙겨뒀어요. 이 차량은 마운틴 할부에서 지원을 해주셔가지고 사용을 하게 됐습니다. 잘 잤다. 그래도 다 오르네. 좀 오른 거 아닌지 모르겠네. 좀 채워볼까? 일어났냐? 일어난 거야? 짜게 있으면서 뭐 일어나니? 지금 시간이 몇 시인데 빨리 일어나야지. 뭘 무슨 일어나니? 일어날 때가 지났잖아. 일어나야지. 잠은 잘 잤어? 응? 잠은 잘 잤어? 응? 따뜻하게 잤어? 응? 추웠어. 앉아 여기. 와 진짜 대박. 막 장난 아니야 진짜로. 올라 와봐. 왜 안 앉아? 요거 젖었다고 내 의자는. 갖고 있어. 바꿔줘. 잠바줘. 잠바 입고 앉아. 장갑 탔었어. 2시간 동안 때우니까 끝나. 실내는 저렇게 이제 침상으로 해가지고 뭐 따로 침낭은 없었는데 그래도 뭐 아주 춥진 않게 잘 잔 것 같아요. 저희가 좀 너무 건조하다 보니까 무시동 히터를 조금 줄였거든요. 그랬더니 한쪽은 좀 춥더라고요. 좀 아쉬웠던 부분은 무시동 히터 배관이 한쪽 편으로 향하고 있어요. 그래서 반대쪽에 주무시는 분은 조금 추울 수 있습니다. 그게 조금 아쉬운 부분으로 좀 보여지고요. 그 외에는 뭐 좋은 부분들이 상당히 많았던 것 같아서 상당히 좋았는데, 웅녀가 지금 위에 올라가서 라면을 먹자고 했는데 그거는 좀 약간 무리수가 있는 것 같고, 라면은 여기서 먹고 잠깐 이따 올라가서 경치 정도만 보는 정도로 하겠습니다. 자, 라면은 끓일 수 있게끔 일단은 제가 설거지는 어느 정도 해놨어요. 그래서 먹으면 될 것 같고, 물을 얹혀 놓도록 하겠습니다. 여기 가스 있는 거지? 네. 물부터 할게요. 이 정도만. 왜 이렇게 많이 넣어? 3개 먹을 거야? 리코타 샐러드. 뭐라는 거야? 리코타 샐러드. 리코타 샐러드. 오늘은 샐러드입니까? 네. 오늘은 샐러드하고 라면 좀 끓여 먹으려고 불 켜놓은 거야? 불 꺼져서 먹은 거야? 켜졌던데. 불이 좀 약한가 보다. 지금 물 데우고 있습니다. 라면 끓이려고. 요즘은 웅녀가 오동통만 먹어요. 왜냐고요? 통통해지려고.
다시마가 2개 들어있거든요. 네, 그래서 육녀가 거의 5동통만 삽니다. 지금 그리고 장작이 없어서 춥긴 춥잖아요. 따뜻하게 밥 먹으려고 종이 아쉬운데요. 일단 종이라도 좀 태우려고. 샐러드 샐러드 맛있겠다. 샐러드 그 무슨 샐러드인데? 무슨 샐러드인지 모르겠. 자, 이게 샐러드인데요. 샐러드 먹으려고요. 지금 국물에 라면 끓이고 있고요. 개구쟁이의 모습입니다. 우리 장인어른께서 어렸을 때 웅녀가 개구진 아이였다고 말씀해 주시더라고요. 엄청나게 컸어요. 슈퍼에 있는 뭐 두부에 구멍 내지도 않나? 그거는 인간 응보야. 받은 만큼 돌려준 거야. 수박을 깨뜨리질 않나? 그거도 받은 만큼 돌려준 거야. 아버님, 어머님이 그 웅녀의 어린 시절에 굉장히 많이 힘이 들었다고 얘기를 하시더라고요. 돈이 많이 나갔대요. 슈퍼에다 돈을 많이 썼다고 하시더라고요. 왜 슈퍼 보면 어렸을 때 우리 그 30대, 40대 분들은 아실 텐데, 우리 30, 40대, 그리고 형님들 또 아실 텐데, 이 두부에 보면 이렇게 판으로 돼가지고, 플라스틱 판으로 돼가지고 두부 있는 거 있잖아요. 거기에 구멍을 따다다다다다닥 내놨대요. 그래서 아버님이 그거 다 사가지고 오시고 그랬던 경험이 있다고 합니다. 어렸을 때 웅녀가 요윈 그런 거 보면은 참 용자는 되게 조용조용하고 무슨 소리야? 괜찮았다라고 할 수 있을 것 같습니다. 깨지마. 당신 장독 때도 깨부수고 막 뭐 텔레비 위에서도 슈퍼맨 한다고 떨어지고 막 그랬다고. 누가 그랬지? 라면이 잘 익고 있습니다. 와우. 그놈의 슈퍼맨이 어린아이들을 다 망쳐놨지. 자, 오늘은 김치도 가져왔어요. 이게 저희가 요즘 안 가져오는 일이 참 많은데, 빈번하게 많은데, 오늘 또 김치까지 챙겨와서 오늘 음식은 완벽했어. 음식은 완벽했습니다. 하지만 그럼에도 불구하고 오늘 안 가져온 것들이 여러 개 있죠. 어떤 것들이 있죠? 뭐 안 갖고 왔지? 칼 안 갖고 왔지. 심낭도 안 가져왔고요. 핫팩 항상 가지고 다니는데 핫팩도 가져오질 않았고요. 그럼에도 뭐 오늘 뭐 그래도 재밌게 잘 1박 2일 놀다 가는 것 같습니다. 이따가 저 식사 좀 하고 간단하게 그 캠핑카 가져온 거 뭐 리뷰 영상이 올라가 있긴 하지만 그럼에도 조금 불편한 궁금한 것들, 그리고 실제로 1박 2일 생활을 해보니까 이런 거는 좀 불편했다, 이런 거 좋았다, 이런 것들 있잖아요. 그런 거 좀 말씀드려 보도록 하겠습니다. 잠시 후에 뵐게요. 일단 먹고. 네. 지금 뭐 하고 계세요? 테이블을 만드신 건가? 만드신 것 같아. 잘 만드셨지? 테이블 만드셨네. 잘 만들었네. 이제 자, 일단은 저희 이제 갈 준비를 좀 해야 될 것 같습니다. 이제 철수하고요. 저희 이제 뭐 올라가서 또 이후에 스케줄도 좀 있어서 일단 서둘러서 좀 이동을 해야 될 것 같아요. 자, 그러면 오늘은 여기까지 합시다. 네. 다음번에 다음 영상으로 찾아뵙겠습니다. 감사합니다. 루사. 용자TV